హలో ఫ్రెండ్స్, వెల్కమ్ టు యూడీ ఇన్ఫ్రా డెవలపర్స్. ఈరోజు టాపిక్ కాస్ట్ ఎస్టిమేషన్. ఈరోజు ప్రశ్న: నేను భవన నిర్మాణానికి అయ్యే ఖర్చును అంచనా వేస్తాను. నా పేరు ఏమిటి? ఏ. కాస్ట్ ఎస్టిమేషన్. బి. బడ్జెట్ అలోకేషన్. సి. మటీరియల్ ప్రైసింగ్. మటీరియల్స్, లేబర్, పర్మిట్స్, అన్ఎక్స్పెక్టెడ్ ఎక్స్పెన్సెస్ ఇవన్నీ బడ్జెట్ ప్లానింగ్లో ఉండాలి. ఇంప్రాపర్ కాస్ట్ ఎస్టిమేషన్ వల్ల బడ్జెట్ ఓవర్రన్స్ మరియు ప్రాజెక్ట్ డిలేస్ రావచ్చు. కరెక్ట్ ఎస్టిమేషన్ ఉంటే స్మూత్ ప్రాజెక్ట్ ఎగ్జిక్యూషన్ మరియు కాస్ట్ సేవింగ్స్ పాసిబుల్. సరైన సమాధానం కాస్ట్ ఎస్టిమేషన్. ఫర్ మోర్ ఎక్స్పర్ట్ టిప్స్, ఫాలో us. Like, share and subscribe to UD Infra Developers.